สบายดีพี่น้องเบิดสุผู้สุคนนะจ้า วันนี้อ้นก็จะมาทำกับข้าวให้คุณป้าเด้อพี่น้องเด้อ ป้าเพิ่นอยากกินแกงปลาใส่หน่อไม้ส้มพี่น้อง อ้นสิมาเฮ็ดให้ป้ากินเด้อพี่น้องเด้อ ถามว่าเจ้าอยากบ่ เพิ่นว่าเพิ่นอยาก ก็เลยสิเฮ็ดให้เด้อพี่น้องเด้อ เฮ็ดให้ก็สิเอิ้นน้องบอลมากินอยู่พี้ละ เฮ็ดอยู่พี้แล้วก็เอิ้นลูกเอิ้นเต้ามากินอยู่พี้พี่น้อง มื้ออื่นพี่น้อง อ้นสิเตรียมเครื่องเตรียมของเนาะ พ่อมาฮอดปึ๊บ แล้วก็สิบอกพ่อเฮ็ดอันนั้นอันนี้อันนี้อันนั้น บอกพ่อให้ เพราะว่าน้องบอลนี่บ่จื่อแล้ว ให้พ่อบอกคู่มื้อเลย เรื่องเวียกเรื่องอิหยังของน้องบอลนี่ นับแต่มันอยู่มันนอนอิหยังนี่เนาะ แต่ว่าห้องนอนห้องหยังนี่ อ้นจะให้พ่อมานอนอยู่ห้องอ้นนี้ ลาวฮ้อนให้ลาวเปิดแอร์นอน และน้องบอลก็ให้เข้ามานอนนำลาวเนาะพี่น้องเนาะ เข้ามานอนนำลาว แล้วก็สิบอกวิธีนั่นแหละพี่น้อง ครับ แอร์ก็เปิด เห็นว่าเปิดแอร์ก็ต้องเปิดแบบว่าอิหยัง ต้องมีเวลาพักผ่อนแอร์พี่น้อง เฮาเปิดตลอด เฮาก็ย้านมันไหม้ไปซี้นะ เปิดทั้งกลางเว็นกลางคืนไปซี้นะ เฮาบ่มอดจักทีมันก็ไหม้พี่น้องเอ้ย และพ่อเพิ่นมาเพิ่นจั่งสิบอกเพิ่น อ้นก็สิพับเครื่องพับของ ก็น่าจะตอนแลงๆ พู้นล่ะพี่น้องเอ้ย ไปรับเอาลูกมาแต่โรงเรียนพู้นล่ะ จั่งสิเข้าสวรรค์พี่น้องเอ้ย เข้าสวรรค์แล้วก็วันเสาร์อาทิตย์บ่าวเต้สิไปกลนมันซ่อยป้าเนาะพี่น้อง อ้นก็สิอยู่กับลูกสองมื้อ วันจันทร์อ้นก็สิได้เดินทางเนาะพี่น้องเนาะ เอ้า วันนี้มาเบิ่งอ้นสิเฮ็ดกับข้าวพี่น้อง นี่พี่เพิ่นโทรมาเว้าเรื่องงานนั่นแหละพี่น้อง โทรไป ไปนำกันนี่แหละกับเอื้อยอ้นเด้อพี่น้องเด้อ ไปนำกัน บ่าวเต้ไปนำหลังพี่น้อง เพราะว่ามันบ่มีเวียกพวกคู่ผัวเมีย มีแต่เวียกผู้หญิงเฮาบัดนี้นะ โอเคพี่น้อง อ้นเฮ็ดกินก่อนเด้อพี่น้องเด้อ มาเบิ่งนำกัน ตั้งหม้อขึ้นพี่น้อง หม้อเฮาก็ใส่ใบมะกรูดลงไปนะจ้า หัวสิงไคลงไปพี่น้อง หัวข่าลงไป เอาเผ็ดลงพี่น้อง ใส่เผ็ดลง ใส่หน่อไม้ส้มพี่น้อง หน่อไม้ส้มก็จะแหลมเนาะ นี่ ขะล้น ขะล้น พี่น้องเอ้ย ปลาพี่น้อง นี่ล้างแล้วเรียบร้อยเด้อพี่น้องเด้อ นี่ทำการตัดตอนพี่น้อง บางไว้ เฮ็ดเป็นตอน คันหายใจแฮงใส่กล้องก็ขอโทษนะพี่น้องเด้อ อ้นก็ นี่ หายใจทางปาก ตัดตอน ป้าอยากเฮ็ดให้ป้ากินพี่น้องเอ้ย เฮ็ดตอนน้อยพวกบ่จัก มันเป็นปลานะพี่น้อง ปลาน้ำเทิน มันบ่แม่นปลากะชัง มีแต่หม้อพดแล้วเฮาก็สิเอาลงหม้อเด้อพี่น้องเด้อ หม้อพดเนาะ ก็สิเอาลงหม้อครับพี่น้อง ใส่ซ้ำ หม้อเฮาก็ปรุงก่อนพี่น้องเอ้ย บัดนี้ ก่อนอื่นพี่น้องใส่ผงนัวเด้อพี่น้องเด้อ ใส่ผงนัวลงไป ตองปลาแดกลง นี่ ตองปลาแดก อมปลาแดกใส่ นี่อ้นก็จะเอาปลาลงจ้า ใส่ปลาลงไปเนาะพี่น้องเนาะ ก็รอให้ปลาสุกปลาเดือดพี่น้องเอ้ย ให้ปลามันสุกหม้อพดได้บัดนี้พี่น้องเนาะ อ้นก็จะไปล้างผักหอม ล้างผักนางตู่ถ่าพี่น้อง ก็โอ้ยพี่น้องเอ้ยเนี่ย มันจะเอาผักหอมลงนะพี่น้องเด้อ ผักหอมลงไป ผักอีตู่ลงไป ผักนางตู่พี่น้องเอ้ย แล้วเรียบร้อยพี่น้อง แกงปลาให้ป้าเด้อพี่น้องเด้อ เพิ่นอยากพี่น้อง เมื่อก่อนเฮ็ดให้กิน นี่แหละพี่น้อง ผู้เฒ่าผู้แก่เฮ็ดให้กินแค่นี้แหละ ความอยากหยังนี่เฮ็ดให้กินโลดพี่น้อง อ้นเฮ็ดได้อยู่ คะแนนมีของอยากของกินนะ อ้นบ่ยากนะพี่น้องเอ้ย ไปเลย โอเคพี่น้อง แล้วเลยเด้อ แกงปลาใส่หน่อไม้ส้ม อ้นน้อยแกงปลานิลใส่หน่อไม้ส้มให้กินพี่น้อง แล้วแล้ว สบายดีเด้อ ซิมเบิ่ง อ้นบอกอยู่พี่น้องเอ้ย มีหยังโทรหาอ้นโลด คันอยากอ้นสิเฮ็ดให้กิน อ้นว่า สุดยอด แซ่บ แซ่บเนาะ โอเค คันกินก็เอิ้นบอลเนี่ยมากินนำ เออ เออ กินข้าวค่ะ เฮาว่าเฮ็ดให้เจ้าอยู่พี้แล้วก็บ่ได้เฮ็ดอยู่พุ้นพี่น้อง เพราะว่าอ้นก็ว่าสิปิ้งหมู ก็เลยว่าเฮ็ดป้าเฮ็ด มันมากินแล้ว มันกินข้าวตอนแรกนี่บ่ เจ้าอยากแล้วบ่แหละ เออ มันมาไหม เออ สิเอิ้นมากินข้าวนำ มากินอยู่นำกัน โอเค โอเค แล้วพี่น้อง อ้นก็คุยกับพี่เพิ่นพี่น้อง คุยกับเพื่อนพี่น้อง คุยกับเพื่อนเพิ่น อ้นก็เอิ้นน้องบอลมาแล้วพี่น้อง เพิ่นยังอาบน้ำอยู่พี่น้อง อาบน้ำแล้วเพิ่นก็สิมากินข้าวกินหยัง กินนำป้าพี่น้อง วิธีสูตรพี่น้องเอ้ย อ้นเห็นเขาเจ้าเฮ็ดในเฟซบุ๊กหั้นนะ วิธีดับถ่านพี่น้อง อ้นก็เลยเฮ็ดแบบนี้เด้อพี่น้องเด้อ เดี๋ยวมาเบิ่งว่ามันสิเป็นเท่าใด มันสิดับอยู่ เบิ่งเป็นตาดับอยู่นะพี่น้อง นี่ดิ ดับเลย แกงปลากันแล้วเรียบร้อย ใส่หน่อไม้ส้ม เฮ็ดกินแล้วแล้วพี่น้อง ถ้าน้องบอลมากินข้าวกินน้ำพี่น้อง แม่จี๊ดเพิ่นโทรมาบอกแล้ว มื้ออื่นพ่อแอเพิ่นสิลงมา เพิ่นละ อ้นก็สิถ้าพ่อลงมามื้ออื่นพุ้นเนาะ เบิ่งน้องเมฆพี่น้องเอ้ย อันมื้อเว็นนี่ฮ้อน ฮ้อน ฮ้อนแท้ฮ้อนว่าพี่น้อง แต่ว่าได้ค่ำมาบัดลมพัดสิเย็นๆ แบบ อ้นคิดว่าต้องมีบ่อนใดบ่อนหนึ่งน่ะฝนตกพี่น้องเอ้ย มันจึงนี่เนาะ มันจึงแบบอากาศเย็นหั้นนะ ลมเย็นพี่น้อง สิหนาวๆ บัดนี้ก็น้องบอลก็มาแล้วเด้อพี่น้อง มากินข้าวกับป้ามอนพี่น้อง เอาบ่ได้ เอาเมือบ่ได้ แกงปลาพี่น้อง ไอ้เต๊กเฮือนป้ามอนคนออกคนเข้าอยู่ หมู่ไอ้เบิ้ลนะ ไปโทษโลด เอาเมือบ่ได้